హాయ్ ఫ్రెండ్స్, మనం ఇప్పుడైతే చేపల బండికి చెరువుకి వచ్చిన ఫ్రెండ్స్. మా వాళ్ళు అయితే వలేస్తారు. చూడండి ఫ్రెండ్స్, ఇదైతే మా ఊరు చెరువు. ఇలా ఫ్రెండ్స్, మా వాళ్ళు కొన్ని గంటల తర్వాత మాకు ఏమేమి చేపలు దొరికినాయో చూడండి ఫ్రెండ్స్. వీటిని అయితే మేమైతే బురకలు అంటాం ఫ్రెండ్స్. మీకు వాళ్ళు ఏమంటారో కామెంట్ చేయండి ఫ్రెండ్స్. మాకైతే ఆలేలు కూడా పడ్డాయి ఫ్రెండ్స్, కాకపోతే అవి చిన్నవి. అట్నే ఒక రవ్వ కూడా పడ్డది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇదైతే ఒక 1/2 కిలో ఉండొచ్చు. ఇంకా అన్నీ బతికే ఉన్నాయి ఫ్రెండ్స్, ఇప్పుడే బతినాం కాబట్టి. చూడండి ఫ్రెండ్స్, ఇదైతే మా ఊరు చెరువు. ఈ నుంచి హైవే దాకా ఉంటుంది ఫ్రెండ్స్, ఒక 2 కిలోమీటర్స్ ఉంటుంది. మా వాళ్ళు అయితే వాళ్ళనైతే తయారు చేస్తారు ఫ్రెండ్స్. ఎందుకంటే చేపు చేపలు పడితే కంప ఉంటుంది కదా ఫ్రెండ్స్. ఆ కంపని మొత్తం క్లీన్ చేస్తారు ఫ్రెండ్స్. ఇంకోసారి పట్టణకి ఈజీగా ఉంటుంది. మాకైతే కూరమన్నం చేపలు అయితే పడ్డాయి ఫ్రెండ్స్. ఇలా పట్టుకొని చేపలు తింటే ఆ టేస్ట్ వేరే ఫ్రెండ్స్. అలాగే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి ఫ్రెండ్స్.